పెయిన్ ఉందా ఇక్కడ? ఇక్కడ ఉందా? ఇక్కడ ఉంది. ఈ లెగ్ షార్ట్ అయింది, ఈ లెగ్ షార్ట్ అయింది కనిపిస్తుందా? ఈ రెండు వేళ్ళు అబ్జర్వ్ చేయండి, బొటన వేలు, కాలి రెండు బొటన వేలు కనబడుతుంది. ఈ లెగ్ చిన్నగా ఉంది, ఈ లెగ్ పెద్దగా ఉంది. బోర్లో పడుకో. నేను కాల్కులేట్ చేస్తున్నప్పుడు చెప్పు, ఓకేనా? నేను నొక్కుతూ ఉంటాను. ఎక్కడెక్కడ పెయిన్ ఉందో నాకు పెయిన్ పాయింట్స్ చెప్పు, సరేనా? ఇక్కడ ఉంది, ఇక్కడ ఓకే, ఇక్కడ ఇక్కడ ఉందా? వరంగల్లో ఎంఆర్ఐ చేసినప్పుడు రైట్ బై స్పాండిలైటిస్ అని వచ్చింది సార్. ఓకే, అప్పుడు స్టార్టింగ్. ఓకే, పెయిన్ ఉందా? ఇక్కడ ఉందా? ఈ పెయిన్ ఉందా? ఇక్కడ ఉందా? ఓకే, ఇక్కడ ఉందా? ఇది పెయిన్ ఉందా? ఇక్కడ ఉందా? ఇక్కడ ఇది ఇక్కడ ఉందా? ఇక్కడ ఇది పెయిన్, ఇక్కడ ఇక్కడ ఇది పెయిన్ ఉంది. మొత్తం వెన్నుపూసలన్నీ బయటికి జరిగినాయి. ఇక్కడ ఉందా? ఇక్కడ ఉందా? ఇది ఇక్కడ ఉంది. ఇక్కడ పెయిన్ ఉందా? ఇక్కడ లాస్ట్ వచ్చిన మెడకాల గుండ్ర ఉంటుంది, దాని బాగుంటుంది. ఓకే, ఇక్కడ పెయిన్ ఉందా? ఇది ఇక్కడ పెయిన్ ఉందా? ఇక్కడ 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 పెయిన్ ఉందా? ఇక్కడ ఇక్కడ ఉందా? ఇక్కడ ఇది ఇక్కడ పెయిన్ ఉందా? ఇక్కడ ఇది ఓకే, ఇక్కడ పెయిన్ ఉందా? ఇక్కడ వీటిలో ఏమైనా ఉందా? ఓకే ఓకే, ఇటు తిరగాలి, నా సైడ్ తిరిగి పడుకోవాలి, నా సైడ్ దగ్గరికి రావాలి, ఓకేనా? అండి పట్టుకోండి, బండి మీద వచ్చి అక్కడి నుంచి. వరంగల్ ఎక్కడ? వరంగల్ ఆత్మకూర, వరంగల్ 25. ఆత్మకూర, మేడారం సమ్మక్క సార్. ఓకే, బ్రీత్ తీసుకోవాలి గట్టిగా, వదిలేయాలి. గుడ్, అట్లనే మెయింటైన్ చేయాలి. రెండు కాళ్ళు పైకి ఫ్లెక్స్ చేసుకోండి, రెండు కాళ్ళు ముడుచుకోవాలి, రెండు ముడుచుకోవాలి. రోజు ఉంచి సార్
ఓకే, ఈ ఒక కాలు మళ్ళీ ఉంచుకోవాలి. రిలాక్స్. గుడ్. టైట్గా పట్టుకోవాలి, మా చేతులు గట్టిగా పట్టుకున్నావా? బ్రీత్ తీసుకోవాలి. రిలాక్స్. చిన్న ఆ సైడ్ పట్టుకోవాలి. బ్రీత్ తీసుకోవాలి, వదిలేయాలి. అట్లే మెయింటైన్ చేయాలి. బ్రీత్ తీసుకోవాలి, వదిలేయాలి. గుడ్. ఓకేనా? చేంజ్ ఉందా? సెట్ అయినా? చూపిస్తా లాస్ట్. ఓకే, రిలాక్స్. బ్రీత్ తీసుకోవాలి గట్టిగా, వదిలేయాలి. బ్రీత్ తీసుకోవాలి గట్టిగా, వదిలేయాలి. రిలాక్స్. రిలాక్స్ ఉంటుంది. సరే, మొత్తం రోజు ఉండాలి. కాలు చెమట ఫోటో బ్రీత్ తీసుకోవాలి. రిలాక్స్. మళ్ళీ రిలాక్స్. మళ్ళీ రిలాక్స్. మళ్ళీ రిలాక్స్. బ్రీత్. రిలాక్స్. బ్రీత్. రిలాక్స్. బ్రీత్. రిలాక్స్. బ్రీత్. రిలాక్స్. బ్రీత్. రిలాక్స్. ఓకే, అని ఇబ్బంది ఉందా? వెరీ గుడ్. ఇంకా రాలేదు మెడ దాకా. చేపిస్తాను. యూస్. బ్రీత్. రిలాక్స్. రిలాక్స్. బ్రీత్. రిలాక్స్. గుడ్. ఓకే, బ్రీత్. రిలాక్స్. గుడ్. ఓకే, ఇక్కడ దాకా పర్ఫెక్ట్గా అంతా. ఓకేనా? ఇప్పుడు పాల్పేట్ చేస్తా. చెప్పు నాకు. ఇంతకు ముందు నాకు ఎప్పుడు ఉంది? ఇప్పుడు ఇక్కడ ఉంది. ఇక్కడ. ఓకే, బ్రీత్. రిలాక్స్. గుడ్. ఇప్పుడు ఓకే, రిలాక్స్. ఓకే, చిన్న వెల్లెక్కలు పడుకోవాలి. కొంచెం నడుము సరికి క్లోజ్గా తీసుకోవాలి. ఇక్కడ ఈ సైడ్ టూ సైడ్స్. బ్రీత్. ఇది
Breathe. Relax. Loose. Loose. Breathe. Relax. Yes. Breathe. Relax. Loose. Breathe. Relax. Breathe. Relax. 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 Easy. Breathe. Relax. Money. Relax. Yes. Relax. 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 ఒకసారి ఇది తీసుకుంటాను క్లోజ్ ఇప్పుడు దాకా కంప్లైంట్స్ ఏమైనా ఇక్కడ నుంచి ఓకే ఒకసారి నడిచి చూడండి దాని ఇబ్బంది ఇది ఇంకొక 2-3 సెషన్స్ అక్కడ రావచ్చు ఓకే నేను మీకు నెక్స్ట్ సెషన్ టైం ఇస్తాను ఓకే మళ్ళీ ఒక 2-3 సెషన్స్ చూద్దాం ఇప్పుడు సెట్ చేసిన తర్వాత ఎంత పర్సెంట్ అనిపిస్తుంది ఎంత పర్సెంట్ ఒక 100% ఎంత వచ్చినారనుకో 40-50% తగినట్టు కూడా ఫ్రీ అయింది ఓకే